হবির বলে আর নেলাই দিবো দে। আতিয়ান ধরে না নরম, ওস্তাদে ঠার ফেলে রাতিয়া দঅর দে তো। এত্তর কমবখত ওয়াবি অল। দুশমনে রসুলর তো তকওয়া নাই। ইতারা গোসল বাদ দিয়ো। ইয়ার টিস্যু গরিয়েরে টিস্যু ফেলাই দি, তোঁরা ধুই ফেলাই, জি ধুন ফরিবি ন ধোয়। এনে গলে গই। ইন ইমামতুল্লাহ তো খাসেন, আল্লাহু আকবার। সেক দিও না, দুয়োগ্গো সেক দিও না, টিস্যু বাজাই ফেলাই দে দে, এডে আর ন ধোয়। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel. দুশমনে রসুল ইউন নবীর লয় বেয়াদবি গরে গরে, খোদার লয় বেয়াদবি গরে। হ্যাঁ? ইন কিয়া লাইক্কুন? ইন অনরা, ইন আঁই ছাড়া বেগ্গুনে বড় হইন্না নাই। এই দুশমনে রসুল ইউন আল্লাহর ঘরর ফইজ্জন্ত ন ডরায়। এতালে মাজারর ইতারা কিলা ডরাইতো? আনালি বারোলিয়ার দেশ। এডে ইসলাম আইন্যে দে বারোলিয়া। এ বারোলিয়ার এক অলিয়া, হযরত শাহ মোহসেন অলিয়া। আনোয়ারার জমিনত, ঠিক না বেঠিক? তইলে বারোলিয়ার পুণ্যভূমি। ইয়ানর নাম দিয়ে দে কি বারোলিয়ার? ইসলাম আইন্যে দে বারোলিয়ায়। এড়িল্যা হনো অলি আল্লাহ অলরে ওয়াবি অলে মানের না? ন মানের। ন মানের। ইনে খোদা ন মানে, নবী ন মানে, অলি ন মানে। ইউন। তঅ অনরা মাঝে মইধ্যে ইতারারে ভালা মানুষ কই, ইতারার মাইয়াফুয়ানিয়ারে ঘর দুয়ারে এডে ঘর ফুরাই ফেলাইয়ো। ইউনে মাইনষরে ওয়াবি বানাইবার লাই সুন্নি ফারার ভিতরে ঘর এক্কান ভাড়া গরি, নুরানি মাদ্রাসা হরিয়র, অনরার এলাকার মাইনষে হদে কেন গরিবে ফুত, হাছে মাদ্রাসা নুরানি বুলি হঅর যাছো না। ইনকে নূর, ওয়াবি অলে নূরর মানে নাকি? আচ্ছা, নূরর মানিলি এক নম্বর নূর অইয়ে দে রসুল। হন এক নম্বর নূর অইয়ে দে? তে এই রসুলর নূর মানে না? তই অনরা হন দে, নুরানি মাদ্রাসা হইলে অনরা ফল। কিন্তু রসুলর নূর হইলে ওয়াবি অলত্তু গজর উডে। না বলে ইয়ার দলিল আঁই হই অনুন তলি। রাঙ্গুনিয়া আঁরার ডক্টর হাসান মাহমুদ সাবর বাড়ির পাশে এই জিরিওয়ালা এক্কান মাদ্রাসা দিয়ে। মাদ্রাসা নয়, এসে মধ্যে দিয়ে মসজিদ 100 ফুট লম্বা। 22-23 খানি জাগা লই ফেলিয়ে অস্তা ডেবা। এই মুলুইউনে দিনভর ডেবা বুতর ফুট গাড়ে, রাইত অইলে মসজিদর দলা মসজিদ ঘুম যায়। ইতারা তাল সন ন ফরে, মুলুইউন গাড়িলে ডেবা এবে বটবটি অই যায়গই। গরু বেগ্গুন সেলা সেলা তো। তে এডে হনো মাইনষর ফোয়া জুটাই ন ফারের। তে বাদ দি লেখি দিয়ে দে, আমাদের এখানে গরিব মেধাবী ছাত্রদেরকে যত্ন সহকারে খতনা করা হয়। তখন আবুল বশর নামে উগ্গা মানুষ ফোয়া লইয়েরে গেইয়ে। হদে বা কিল্লাই আইস্যো? হদে হুজুর, অনরার এডে ফোয়া ফরিবো নি? আর আঁই ফইসা আরাই ফেলাই। ও এনগরি আনর কো। ইন কিচ্ছু। ফইসা আরাই ফেলাই, আঁর ফোয়ারে এক্কানা সুন্নত গরাইবার লাই হুজুর অনরার কাছে লই আইস্যি, ফন্না ফরাইবেন, সুন্নত গরাই দিবেন। হদে বড় ভালা কথা, হইয়ে ফরম ল, ফরম লইয়ি। আচ্ছা, তোর ফোয়ার নাম হ চাই? হদে আঁর ফোয়ার নাম মোহাম্মদ নুরুন নবী। শিরিক, অবুক, শিরিক, শিরিক। কি নুরুন নবী? কি নুরুন নবী? শিরিক, শিরিক। নুরুল্লাহ হ, নুরুল্লাহ হ। আল্লাহত্তু নূর আছে দে, নবীত্তু নূর নাই। শিরিক, শিরিক। ইতা তুরফুলার ডেলে ফালা শুরু গইজ্জে। মানুষে বেগ্গুনে হদে কিরে? এক আইল্যা আল সইলে না ডাকো দি শাসা করলে বুঝা যায় দে। আঁই তো এতদিন হই ন ফারি, ইতারা ডিল্লে দে। কথা বুঝো নি? তখন ইতে গইজ্জে কি? এই, কথা হইচ্ছে হুজুর, আঁরার বাড়ির মাঝে আরো 28 টুয়া নুরুন নবী আছে। ইন কেন অইবো? হদে বেগ্গুন শিরিক, বেগ্গুন শিরিক। হদে আচ্ছা শিরিক, হদে দুনিয়া বাছা আলেম, আল্লামা নুরুসসাফা নঈমী সাব। ইবা হযরত নঈমুদ্দিন মুরাদাবাদীর দরবারত্তুন ফন্না ফরি আইস্যে দে। দুনিয়া বাছা আলেম। হদে ইবারে দাওয়াত দিলাম আঁর ফোয়া অইয়র। ইবার উয়ারে 100 মুলুই আইস্যে। দুয়া ডঁর ডঁর হাঁসি জরাই। ইতারা ফাতেহা দরুদ দিয়েরে ভাত টাত খায়, আঁর ফোয়ার নাম দিয়ে দে মোহাম্মদ নুরুন নবী। আচ্ছা, এত্তর আলেমে শিরিক কিল্লা গইল্লি এন হ। এত বড় আলেম, শেরে বাংলা হুজুরর ওজন, ইবা শিরিক কিল্লা গইল্লি এন হ। হদে না, হতা লাম্বা অই ন যাইয়ো। হতা লাম্বা অই যা। নুরুল্লাহ দিলি তোঁয়ার ফোয়া ভর্তি গরাইতাম ন। নুরুন্নবী হইলে ভর্তি গরাইতাম ন, নুরুল্লাহ হইলে ভর্তি গরাইয়ুম দে। হদ্দে ঠিক আছে হুজুর, আঁর ফোয়ারে তোঁয়ারা আর ভর্তি ন গরাইয়ো, আঁই তোঁয়ারারে এতদিন ন চিনি, আইজ ঢাকা আইয়েরে চিন্নি। তই এই ফোয়া মুসলমানি যদি গরাই ন ফারি, মস্ত চেলা বানাই ফেলাইয়ুম। তাও ওয়াহাবির আত দিয়েরে আঁর ফোয়ার নুনু হাডাইতাম ন আর। মস্ত চেলা বানাই ফেলাইয়ুম না হইলে, তাও ওয়াহাবির আতে আর নুনু হাডাইতাম ন। এতল্লাই হইদ্দে, নুরানি হইলে এনে গলাই দে, এ গুরা গুরা ফোয়ানর ধরি ফুছার লইয়ে, তোরার হুজুরে কি ফরাইয়ে? হইয়ে দে, বাগান শাহর উরুস অইলে তবরুক খাইতে মানা গইজ্জে, হারাম হইয়ে, মারিবো হইয়ে। ফুছার লইয়ো না। এ নুরানিত ফরদ্দে ফোয়াইনত্তু ডাকি ফুছার লইয়ো। বাগান শাহর উরুস অইলে এডে তবরুক ন খাবি, মাইজ্জু। শিরিক। হ্যাঁ? ফথম শিক্ষা অইলদে তবরুক ন খাবি। আর ইতারে নিয়েরে দঅ গই, ইতে খাইতে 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 এত খাইবো দে, ইতার কখনো ফেট ন, ছোড খাডো গোডল অই গিয়ে গই। কমবখত ওয়াহাবি অল। সালাতুন ইয়া। হাবিবে কিবরিয়া নুরুন আলা নূর, শাহে আরদ ও সামা নুরুন আলা নূর, সালাতুন ইয়া। বইয়ো বা, বইয়ো। ওয়াইজ উনো, বইয়ো। খেয়াল গরো না বাজান। ইন যদি গুরগাট্টা ভাঙ্গি ন হই, আঁর ভাই অলে, আঁর ভাই অলে, আঁই ভাই ন ডাকি, কিল্লা ভাই ডাইকতাম? দুশমনে রসুলরে ভাই ডাইক্কুম না? মুলই অলে তো বউত আছে দে না, ফলিয়া খাইদ্দি দি, ফলিয়া খাইদ্দি দি যাইবো গই। এডে গুরগাট্টা ভাইংতো ন। ইমাম শেরে বাংলা কেবলা কাবা হয় দে, হয় দে ওডো, সাতকাইন্নাওয়ালা গউত দিয়েরে আলো ন সোয়াইস। ইতে এক হাত দুরু দুরু বউত টানিবো হয় দে, জবিনর মাডা উইট্টো ন হয় দে ওডো। ই মুলই অলরে মাইজ্জে দে মুলইরে। এতল্লাই শেরে বাংলা হুজুরে কইয়ে দে, এত্তে হয় দে ওডো সাতকাইন্নাওয়ালা গউত দি আলো ন সোয়াইস, ইতে বউত টানিবো দে, এক হাত দুরু দুরু জবিনর মাডা উইট্টো ন হয় দে ওডো। তাইলে ফলিয়া খাইদ্দি দি মারে দে ন। ফরিষ্কার কোরআন হাদিসত যিয়ান আছে, ক্লিয়ার কই ফেলান ফরিবো। তোঁয়ারে তো ওয়াইজর দাওয়াত দিলে দঅ গই, ন দিলে নাই। একে ওয়াইজ গরি চইল্লুম এন হতা আছে না? বাদ দুয়া কি ফুট গাড়ি এরা খাইতে ফারে না? সালাতুন ইয়া। সারাদিন ন জিরাই, মাদ্রাসাত্তুন আইয়েরে বিলত আছিলাম। মগরিব, জোহরর ফর রওয়ানা গইজ্জি দে ইক্কা অই মগরিবর ত্বত আই ফোঁছছি। 28টা জনে হাম গরের। ইন হালাল রুজি, হালাল রুজি ইন। ইন দিয়েরে দুয়া ভাত খাইলে এবাদত বন্দেগি কবুল অয়। মাইনষর মাথা চাইয়েরে খাইলে ইন দি কবুল অইতো ন। এতল্লাই আঁরার সুন্নি অলত্তে তকওয়া আছে, আছে না নাই? দুশমনে রসুলত্তে তকওয়া নাই। ইতারা গোসল বাদ দিয়ো, ইয়ার টিস্যু গরিয়েরে টিস্যু ফেলাই দি, তোঁরা ধুই ফেলাই, জি ধোন ফরিবো ন ধোয়, এনে গলে গই। ইন ইমামতিল্লা এত খাস, আল্লাহু আকবার। সেক দিয়ো না, দুয়া উগ্গা সেক দিয়ো না, টিস্যু বাজাই ফেলাই দে দে, এডে আর ন ধোয়। ইনত্তে তকওয়া নাই। খরচ ওরা মুলই। তাকওয়া বউত বড় জিনিস। যদি তাকওয়া থাকে, হেফজখানার মইধ্যে হদুগুন আল্লাহর কোরআন। এডে কেনে মাইনষর গুরা গুরা ফোন ধরিয়েরে বদমাশি গরি গরি মারি ফেলো? হঅ না, অনরা হঅ না। মিডিয়ার যুগ। ফত্তিদিন আইয়্যের না ন আইয়্যের? চাক্কা সুন্নি মাদ্রাসাত আইলে ঘটনা ঘইট্টে না? হাটহাজারী এসপি ফুছার লদ্দে, আচ্ছা হুজুর, আপনাদের কওমি মাদ্রাসায় সবসময় এই ধরনের ঘটনা ঘটে কেন? সুন্নি আলিয়া মাদ্রাসায় তো শুনি নেই। হদ্দে স্যার, যেটা বলেন না কেন, এটা আমাদের পুরানো অভ্যাস। কওমে লুত, কওমে লুত, ইন লুতর কওম, ইন বদমাশি গরিবো। তাইলে ওয়াহাবি অল চাচা উরি ফেলি বাড়ি ঘরো ন যায়, বদমাশি গরে দে। সালাতুন ইয়া। মনে হলো হনে খাইতে তোঁরা দেখাই ন ফারে। আল্লাহর পক্ষত্তুন গজব। মিডিয়া নইলে হই ন ফাইত্তেন। মিডিয়ায় প্রচার বেশি গরে, ঠিক না বেঠিক? দুশমনে রসুল অল। ইনর ফিছে নামাজ ফরন হারাম, আঁর ইমাম সাহেব বাংলা হইয়ে দে। ইনর মাইয়াফোয়া বিয়া গরন হারাম। ইনরে তাই আকদ দিয়ন হারাম। ইনরে তাই কি নাম, ইনরে ফিতরা জাকাত দন হারাম। দুশমনে রসুলরে ফিতরা জাকাত দন মানি, তুঁই বলে ইতার কান্দর বন্দুক রাখি আঁর নবীরে উগ্গা গুলি গরি দিয়ে দে তুঁই। তাহলে খোদার কোরআনে হদ্দে, ولا تعاونوا على الإثم والعدوان। ইন হন ফরিবো, ইন সমাজরে হইবে উনিবে। জীবনত হনোদিন, অনরা আনোয়ারাবাসী, অনরা আঁর শাহ মোহসেন আলিয়ার ছায়া তলে আছন। শাহ মোহসেন আলিয়ার উয়ারে আল্লাহর ওলি অল আইস্যে দে, চাইর ফির আউলিয়া, ছয় ফির আউলিয়া, হযরত বগন শহীদ শুরু গরি, মস্ত মস্ত আল্লাহর ওলি অল। এ কারণে আনোয়ারার জমিনত্তুন বড় বড় মুহাদ্দিস, চট্টলার জমিনত বড় বড় মুহাদ্দিস বেগ্গুন আনোয়ারাত্তুন। শেরে মিল্লত মুফতি ওবায়দুল হক নঈমী সাব আনোয়ারাত্তুন। আজিয়া আঁরার মতিন ভাই চট্টগ্রামত সুন্নিয়তর প্ল্যাটফর্মত আনোয়ারাত্তুন। আনোয়ারার গুনে লিড দেদ্দে গোটা বাংলাদেশরে। না, অনরা ঘরর ফোয়ারে ন চিনো দে, সেরাক, ঘরর সেরাক ন দঅ দে, বাদ দি দঅ দে গেছা। শেরে মিল্লত মুফতি নঈমী সাব, আর উগ্গা অইবো না? ক্লাসত গেলে জবরদস্ত মুহাদ্দিস। বুখারী দিলেও ফরায়, বয়জাবী দিলেও ফরায়, কাশ্শাফ দিলেও ফরায়, হেদায়া দিলেও ফরায়, খোদার কসম, হুজুরে হেদায়া বর্ণবোর্ডর ঢইল্যা ফরাইতো। আবার মাঠত গেলে হেন ওয়াজ গইজ্জে দে, মাঠ কাঁপাই ফেলে। ফজরত ধইজ্জে, রাতিয়া ধইজ্জে দে ফজর ফইজ্জন্ত। শেরে বাংলা সুন্নত ফালন গইজ্জে আঁর মুফতি শেরে মিল্লত নঈমী সাবে। ইন আঁর শাহ মোহসেন আলিয়ার সদকা। আর বড় বড় অলি আল্লাহর সদকা। আজি আনোয়ারার মানুষ চুলকাটা উডিবার সমত ইন্দি যাইতে উগ্গা সালাম দে না ন দে? তই আঁই তো যতবার ইন্দি গেই, আঁই সালাম দি। সুযোগ ফাইলে নামিয়েরে জিয়ারত গরাই। তে তাইলে যাইতে সমত উগ্গা সালাম দিবেন। আবার জানাই, ব্যবসা বাণিজ্য যাইরগই। অনে এক্কানা নুরানি নজরগান রাইক্কুন। এইল্যা হইলে উনে ইতারা এক্কান আরবি হন ন ফারে। এক্কান আরবি হন ন ফারে। ইন উনে। হযরত বগান শাহ হুজুর। আজ হত দূরত্তুন দূরত্তুন, হালিশহরত্তুন, চারিমিক্কাত্তুন মানুষ আইস্যে হুজুরর মহব্বতত ফরি। ইউনরে মহব্বত গরিবেন, অলি আল্লাহর মহব্বত গরিবেন।